พาคุณผู้ชมไปที่จังหวัดอำนาจเจริญในการส่งเสริมทักษะว่ายน้ำเด็กและเยาวชน โดยการจัดโครงการเด็กไทยว่ายน้ำได้ ลดความเสี่ยงการจมน้ำในเด็กและกะเยาวชนครับ ที่จังหวัดอำนาจเจริญ โดยสำนักงานการท่องเที่ยวและกีฬาจังหวัดอำนาจเจริญครับ จัดโครงการเด็กไทยว่ายน้ำได้ ภายใต้แนวคิด ฝึกทักษะว่ายน้ำเพื่อป้องกันการจมน้ำ โดยมีนายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ เป็นประธานในพิธี พร้อมมอบประกาศนียบัตรนะครับ แก่เด็กและกะเยาวชนอายุ 6 ถึง 14 ปี ที่ผ่านการอบรมจำนวน 100 คน ณ สระว่ายน้ำเมโทรทาวน์ อำเภอลืออำนาจ จังหวัดอำนาจเจริญ ซึ่งการฝึกอบรมดังกล่าวครับ มุ่งให้เด็กและกะเยาวชน มีทักษะการว่ายน้ำที่ถูกต้อง สามารถเอาชีวิตรอดเมื่อประสบเหตุทางน้ำ และกะเรียนรู้ถึงวิธีการใช้อุปกรณ์ซ่อยชีวิตอย่างเหมาะสม เพื่อลดความเสี่ยงจากการจมน้ำ ซึ่งก็ยังเป็นสาเหตุสำคัญของการเสียชีวิตในเด็กและกะเยาวชนนั่นเองครับ